The vlog's name will be on Rajkot Go. లైఫ్లో ఉంటుంటారు అందరు, షారుఖ్ ఖాన్, సల్మాన్ ఖాన్, కానీ నేను అమీర్ ఖాన్. అసలు ఏంటి కోడింగ్? ఎందుకంటే నాకు దీన్ని చూస్తుంటే సార్ ఐఎమ్ గెట్టింగ్ ఇన్ టు ఇట్. I'll keep the filth over you. Yep. It's a matter of heart. I can't understand engineering coding, you know. Entra English lo maatlustunna foreign ane tempetra re tempetra dina amma English fuck off. Sorry fuck off ni telugu lo manem ippude em antante chalu bey. So sorry bro, like literally my daily vlog is so boring right now. Bey chalu to bey chalu sendi. So ee do bey, I want a good hat bro. Hey Google, go get me the cab dude. On the website nypost.com they say top New York City realtor Ann Cutville Linane is advertising her unique wares as a potential second wife in a hilarious 30-second TV commercial titled A Man for Ann, airing now on Taxi TV. Yeah. To find out more, look for the link in your Google Home or Google Assistant app. Hey Google, maamulga cap CAP 3-letter word ki adithe emo cheppavante aage vine. I found a list on the website scrabblewordfinder.org. 3-letter words. Here are the first 5. A6, AAL3, AAS3. Want me to tell you more? Google, 3-letter word, CAP, cap anna, teeskuram anna. Nuvu endi anta peda reply istavu? Asalu manakunna relationship idena? Google! Google! Nannu rachukottuko! Nannu rachukottri! Ivanna vedadanta vaadu? Nannu rachukottuko, motham pedta video clear cut raw stuff. Chanche. So today we're gonna talk about this engineering course. Na rajkotku telugulo maatladutunnanu. Aramma amma chicken lagu. Oka nimisham chicken esukoni vastanu andi. Amma bread ippude ikkane untadi. Mana maa matter mana vike mana slight manaj bag chuddam. Manaj bag mana bread isko. Prajodi ara acting undi. Okay. Quantum chicken esko. Yes. Are uttu bread ichinaara? Na rajkotku. స్టూడెంట్స్ గురించి మాట్లాడతా, వాళ్ళ కోడింగ్ గురించి మాట్లాడతా, వాళ్ళ పడే తిప్పల గురించి మాట్లాడతా, నీ అమ్మ దాని ప్రెజర్ గురించి కూడా మాట్లాడతా నేను. రోజు ఒక్కో నీ కాంపిటీషన్స్కి పెద్ద ఫరక్ పడాలి. స్పీకర్ పక్కన నన్ను రెచ్చుకుంటున్నా, సౌండ్ కూడా తక్కువ చేయగలుగుతా, అర్థమవుతుందా? చాలిపో చెప్పుకో, బ్యాక్గ్రౌండ్ పెట్టుకున్నాడు, ఇది పెట్టుకున్నాడు, డోంట్ గివ్ అ ఫక్. ఇన్స్టాగ్రామ్ లా పోస్ట్ చేస్తాను, లేకపోతే చేసుకో. స్నాప్చాట్ ఉంది నమ్మా, స్నాప్చాట్ లో కూడా పోస్ట్ చేస్తా. కానీ ఇంజనీరింగ్ స్టూడెంట్స్ వాళ్ళు పడే బాధలు, ఆ కోడింగ్ ఇష్యూస్, అవన్నీ వాళ్ళు నేను మాట్లాడతా. సరేనా ఇంజనీరింగ్ స్టూడెంట్స్, నన్ను రాచుకో అడుగో. అదొక సైడ్, ఇది వేరే సైడ్. పొద్దున్నే లేచి, లేచి అంటే 5 మినిట్స్ ఆగి ఆగి మెల్లగా లేచి బ్రేక్ఫాస్ట్ తింటూ, దీని అమ్మ అవడాల డిగ్రీ కోసం ఉరికినాం. సారీ పీపుల్ వాడతా, ఎందుకంటే పిల్లలు చూడచ్చు అబ్బా, when their future know about, you know, parents should be like engineering doctor ane kaadu, you guys need to get matured bro. Life is not all about engineering and doctor or something bro. Meeke chepna, go live out there, batkandi. Don't get into this nasha of parents thinking like, you know, like you should do that, you should do this ane andrach gadku ekka phakun topolu asalu endi meelantha developed unnaru foreign all meelandare endanna em anukuntaru meer vala parents vanne 18 or 16 unnapude vadlesthar
they be so mature doing working out from chinna job nunchi anni. Hey Google. కమాయి చెప్పురావానికి ఇంకేం ఇంకేం కావాలి పిచ్చుందంట డాక్టర్ తీసుకోమంటా దీనికి. అరే రాసుకో పూసుకో పాటల్ని అర్థమైతలే రాసుకో మంచిగా అనిపించాలి రా పాటలు అంటే బీజిఎంస్ అని పెట్టినా వాళ్ళకి ఇంజనీరింగ్ గురించి అర్థం చేపిస్తున్నా. ఏం కాలే మాట్లాడుతున్నా మీకు మాట్లాడాలంటలేదు. ఏబిసిడి తెలవనట్టు ఇది ఏంది అసలు ఏబిసిడి ఏ ఫార్ములా రాయాలి అసలు సెంటెన్సెస్ ఎట్లా ఫామ్ చేయాలని తెలవాలి మధ్యలో బ్రాకెట్లు ఆ స్క్వేర్ బ్రాకెట్లు ఆ తెలవాలి అది ఎంతో రెండు చుక్కలు ఉంటుంది నా అమ్మ ఇమ్రాబాయ్ కోడింగ్ సరే మంచిదే తో హ్యాకర్ కావచ్చు ఈకర్ కావచ్చు అని. అరే ఇంజనీరింగ్ స్టూడెంట్ నేను మీకు చెప్తున్నా డిగ్రీ వెనకాల పరిగెత్తడం బా ఫేక్ ప్రామిసెస్ ఇస్తారు అందరు. ఏ టెన్త్ ఏ లాస్ట్ అబ్బాయి టోప్ జీవితం లెవెన్త్ ఏ లాస్ట్ అబ్బాయి టోప్ సర్వైనా నువ్వు బతకలేవరు అరే టెన్త్ లేకపోతే ఇంజనీరింగ్ డాక్టర్ ఫక్ దట్ షిట్ తెలుసు కదా ఏం చేయాలో లివ్ ద ఫకింగ్ డ్రీమ్ యూ వాంట్ ఏం చేయాలో అది అనుకో. నీ అమ్మ ఫారిన్ అందుకే డెవలప్ అయి ఉంది ఇండియా అట్లా ఉంది బికాస్ దర్ ఫకింగ్ సొసైటీ ఈస్ బ్యాడ్ బ్రో. ఎమ్రా మాట్లాడుతుంది ఇంత దయ్యం కానీ గూగుల్ ఐ డోంట్ గివ్ అ ఫక్ యో యూట్యూబ్ కాపీరైట్ వేసుకో ఏదైనా వేసుకో నిన్ను కాకపోతే ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తా ఇన్స్టాగ్రామ్లో కాకపోతే స్నాప్చాట్లో పోస్ట్ చేస్తా మా పక్కన టిక్ టాక్ ఫేస్బుక్ ఆర్కూట్ అన్నీ ఉన్నాయి పోస్ట్ చేస్తా ఇదే పోస్ట్ చేస్తా మీరు చూస్తారు ఇంజనీరింగ్ పీపుల్ డూడ్ నాట్ ఈవెన్ ఇంజనీరింగ్ ఎంబీబీఎస్ దట్ విల్ బి ఎనీ ఫకింగ్ థింగ్ డూడ్ గ్రో అప్ డోంట్ గో ఫకింగ్ బిహైండ్ దట్ డిగ్రీ ఫారిన్ ఎంఎస్ కల్చర్ ఫక్ దట్ షిట్ బ్రో. మీ అమ్మాయి ఏం లేదు ఇక్కడ ఉప్పు కోసం తలబడతారు లోడాల బ్యాగులు వేసుకొని ఎవ్రీ వన్ ఇయర్ ఇట్లా ఇట్లా ఎందుకు తిడతారు సామాన్లు తీసుకొని స్పైసెస్ కూడా దొరకవు ఇక్కడ ఫారిన్ అంట ఫక్ దట్ షిట్ బ్రో. అక్కడ ఫేక్ మైండ్ సెట్ నాకు ఫేక్ మైండ్ సెట్ ఉండే ఒకళ్ళు చూసి ఇది చేసినా ఎట్లా ఉంది రా అబ్బాయి ఫారిన్ అంటే సెక్సీ ఉంది అన్నా అమ్మాయికి వచ్చినాక అర్థమైంది బాధ ఏందో. బట్ డూడ్ మేక్స్ యూ సో స్ట్రాంగ్ యు నో చిల్లేగా జీవితం కష్టపడాలని కూడా తెలుస్తుంది. యువర్ ఓన్ లైఫ్ టు యువర్ ఫకింగ్ థింగ్ బ్రెడ్ పోయింది అని 500 సార్లు అన్నారు ఇప్పటికి. రే 500 సార్లు కూడా అంట పెట్టుకున్న వాల్యూ అట్లాంటిది. నేను దీని గురించి ఎందుకు తింటూ మాట్లాడుతున్నా అంటే ఫుడ్ ఎంత ఇంపార్టెంటో లైఫ్లో దీనమ్మా మీ జీవితం కూడా అంతే ఇంపార్టెంట్. తినకపోతే చచ్చిపోతామో నీ డ్రీమ్ అచీవ్ చేయకపోతే నువ్వు చచ్చిపోతావు అర్థమవుతుందా. నెక్స్ట్ టైం ఫారినే తోపు ఫారిన్ సంబంధం నా అది మష్రూమ్ అని ఎప్పటైనా అడిగితే ఆ నువ్వు అక్కడ ఉన్నావు అక్కడనే ఉన్నావు రా హైదరాబాద్ ఏ ఫక్ బ్రో వాట్ ద ఫక్ ఆర్ యు డూయింగ్ మ్యాన్ సారీ సౌండ్ వస్తుంది రా లుకింగ్ రైట్ ఇట్ యు బతుకురా గౌరవ్ నీ మంచి రియాక్షన్స్ అని రా లైక్ మస్తు లెజిట్ రియల్ గా ఉన్నావు తెలుసా నువ్వు ఇప్పుడు వరల్డ్ లో ఇవ్వండి నీదేరా నువ్వేం చెప్తా అదేరా అంతే చేస్తున్నా ప్రతి వాళ్ళ లైఫ్ గురించి చెప్తున్నా బ్రో అర్థం చేసుకో ఫారిన్ అంటే తో లైఫ్ ఏదైనా ఉంటుంది బ్రో జస్ట్ గాట్ టు లర్న్ హౌ టు లివ్ ఎవరో ఫోర్స్ వాళ్ళు సొసైటీలో ఇంజనీరింగ్ చేస్తున్న బతకొచ్చు డాక్టర్ చేస్తున్న బతకొచ్చు అని
కాదు మ్యాన్, గ్రో అప్ పేరెంట్స్. ఎదిగింది, గెట్ అవుట్ ఆఫ్ దిస్ ఫేక్ టీమ్ కాల్డ్ ఇంజనీరింగ్ డాక్టర్స్ ఆర్ ది బెస్ట్. అండ్ ఫారిన్ ఇస్ ద బెస్ట్. Life is the best. Living it how your son or daughter wants is the best. Living it how your son or his daughter will live, that's the best thing, man. Don't give up on life. It's not easy. Just do what you love. That's it, bro. I'll take a sign. Because me being true to you all, I'm totally in such ways. I just want to say, like, life is so beautiful out there. You all get to live once. Why don't you do what you love? Why don't you smile how you want to smile? Behind the fake things and all short time goals, short time investments and all, go hit the fucking one big one, man. That is life. How you wanna live? And now I'm so happy at what I'm doing. For me, my viewers, I love you all. I'm actually yes now. This is me, Nanrashika Tugu. Subscribe cheyandi. Like kottakapoyina sare. Em chesta? Chesta. Chestane unta. Because I know I can vlog and make you people laugh. Bye. Humans. Ante. మనుషులు ఎంత పిచ్చోళ్ళంటే స్పూన్లో వండి స్పూన్తోనే పెట్టుకొని చేత్తో తింటారు. చేత్తో వండుకోవచ్చు కదా, చేత్తో పెట్టుకోవచ్చు కదా, వండుకోవడమ్మా స్పూన్తో వండు, చేత్తో పెట్టుకో. మధ్యాహ్నం స్పూన్తో పెట్టుకొని స్పూన్తోనే తినడం అవసరమా? బిర్యానీ కేసే కాదే, స్పూన్స్ అయినా ఏం కాదే, ఏ హాతేరా వెపన్ యూస్ కర్కే ఓ చూచా ఓ బి స్పూన్సే మారో ఇంకో బోలే క్యా బాత్ కర్ రే స్పూన్సే కానా బోత్ హాత్ సే బనా క్యా బాత్ కర్ రే మియా ఓ బి స్పూన్సే బనా मेरे को मालूम है क्या बात कर रहा हूँ. बिल्कुल हिंदी को अच्छा देश हैदराबाद को इंडिया में कहीं को हिंदी अच्छी उनके स्टाइल का जैसा मैम डिफरेंट वीडियो. मेरे को हिंदी आता, कभी कभी बात कर तू मालूम ना हैदराबाद के लोग कैसे बात करते बोलिए. तेलुगु लोग तेलुगु में भी बात कर तू उनरा माटाड़ता तेलुगु लोग भी इंग्लिश लोग माटाड़ता మిక్స్ అయ్యి సాకా ఒకట్లా దాంట్లో మాట్లాడచ్చు కదా అని అంటారు. ఐ డోంట్ కేర్ బ్రా, మై బ్లాగ్ ఎట్లయినా మాట్లాడతాను. అమ్మ బ్రెడ్ ముక్క ముక్క అయిపోయింది టెన్షన్లో అని కంటిన్యూ చేద్దాం మనం.